శ్రీ శివానందలహరి ఆదిశంకరాచార్య విరచితం శ్లోకాలు పంతాచు నుండి సక్స్తీతు వరకు సంస్కృతములో మరియు తెలుగు వ్యాఖ్యానముతో శ్లోకం मणिक्या भूपुरे मधुमथना मण्याशी मणिमये मणिक्यैश्चित्रत्वं मणिजलनिधाने गृहैते मणिनामव्ययैः प्रभवति महिमानत्वनुभवे धनर्क्यं शम्भोते मणिरपि चे मोक्षाय न भवेत् ओ शम्भो मणुలలో మణిక్యమునకి గొప్ప స్థానం ఉండగా అది మణిమయ గృహమునకు ఆభరణమైతే అందానికి కలయికగా నిలుస్తుంది అట్లేనే నీ మహిమ ఒక అమూల్య మణిరత్నమోవలే ఇది భక్తి రూపమైన దైమోక్షమునకు సాధనమవుతుంది కానీ అదే మణిరత్నము మామూలుగా ఉంటే అది సాధారణ ఆభరణమైతే మోక్షాన్ని ఇవ్వలేదుగా నీ కృపాశక్తితో అది మోక్షమును ప్రసాదించగలదు. శ్లోకం ప్రభో శూలం పాశం ధవలకబరీ భారం సురుతిభిః పరశంభో మర్ది త్రిపురహరణి కీర్తనజూషా శిరశుద్ధాం రుద్రే జపతి నతు భూతే చ భవతే ధ్రువం తస్మై దైవం నహి నికటమా భాతి విపదాం. ఓ శంభో నీ త్రిశూలం పాశం ధవల జటలు ఇవన్నీ శాస్త్రాలలో స్తుతించబడినవి. ఎవడైనా నీ తత్వాన్ని శుద్ధ హృదయంతో తలపోతూ జపించగలిగితే అతనికి దుస్థితులు సమీపించలేవు. శుద్ధతతో కూడిన నీ ధ్యానం చేసిన వారికి కష్టాలన్నీ దూరమవుతాయి. శ్లోకం ప్రమాదా చంచల్యం భవతి హృదయే భక్త తరలే జనో యావజ్జానాతి న తవ మహిమానాం ప్రశమనం తతో ధ్యానాచ్యుద్ధం సుపథముపగమ్యాతి మతిమాన్ భవద్భక్తిం తత్వం శివ న చ పరిత్యజ్యతే కథం. ఓ శివా భక్తి మార్గములో ప్రయాణిస్తున్న వారు కొన్నిసార్లు మనసులో చంచలత చూపవచ్చు. కాని వారు నీ మహిమను బోధించి శుద్ధ ధ్యానం ద్వారా నిజమైన మార్గాన్ని పొందినప్పుడు నీ భక్తిని విడిచిపెట్టలేరు. శుద్ధమైన జ్ఞానం కలిగిన వారు నీతి పథాన్నే అనుసరిస్తారు. శ్లోకం తవ త్రాణం కర్ణే శృతమపి దూరే మహితమం మనో యావద్దూరం నయతి నహి తావత్ కరుణయా ప్రణామాభ్యాసోయం వహతి ఫలమస్మిన్ వపుషి మే తథాపి త్వామేకం శరణమహమీయాం శివ విభో. ఓ
శివా నీ రక్షణ శబ్దంగా చెవుల్లో వినబడిన మనస్సు దానిని అవగాహించలేనప్పుడు అది నిస్సారమే. కానీ భక్తి ద్వారా ప్రణమాభ్యాసం చేస్తూ శరీరాన్ని నీ సేవకు అంకితంగా మారుస్తూ ఉంటే అది కాస్త ఫలాన్నిచ్చే మార్గమవుతుంది. అందువల్ల శివా నిన్నే శరణంగా నేను ఎంచుకుంటా. శ్లోకం గలతే తత్కర్మ కంశమపి సదేహో న పతతి ప్రియం శంభో తత్తః కథయతి శిరో నాపయతి వదన్నామ శంభోరహః న మృగాక్షీ నయనయోః సదతిష్ఠత్యగ్రే దృశదివనః ధిక్జనజన్. ఓ శంభో నీ చారిత్రను నామస్మరణను చేసే దేహం పున్పకాలమైనా నిలిచి ఉంటే ఎంతో ధన్యం. నీ నామాన్ని నాచాదనోరో మిలిచిపోదు నీ కథరో వినేచనో పదగందనో దాయిగా నీ ముబంక పశుప విషల పొలగన హరించెనో నవ